আল্লাহ রব্বুল আলামিনর আমরার যেলা কিছু আদত খাসলত আছে, বিশেষত্ব আছে, আল্লাহরও অলা কিছু আদত খাসলত আছে। যেমন মনে করউক্কা, আল্লাহর আদত অইলো মানষর ঘর তনে মানুষ পয়দা লওয়ানি। কুনু মানষর ঘর, বেটির ঘরো ছাগল অইছে, ইতা হুনছইন নি কুনুদিন? খালি মানুষ অয়। গরুর ঘর তনে গরু অয়, অউটার নাম আল্লাহর আদত। কাঠল গাছে কুনুদিন আম ধরে না, কাঠল ধরে। অউ ইগু অইলো আল্লাহর আদত। কিন্তু কুদরত আছে, আম গাছরে কাঠল ধরাইতা পারবা, ই ক্ষমতা তান আছে না নি? তে আল্লাহর আদত অকলর মাঝে আরোকটা আদত অইলো, ইতা কোরআন হাদিস রিসার্চ করলে বুঝা যায়। আল্লাহ তাআলার যখন কুনু ব্যক্তির বায় বা কুনু এলাকার বায় আল্লাহর রহমতর খিয়াল অই যায়, তখন এই মানষরে বা এই এলাকারে আল্লাহ রব্বুল আলামিনে কোরআন শরীফর কান্দা লইয়া দেইন। বড় করি কউক্কা। আমি তার দৃষ্টান্ত দিমু আপনারার গেছে। ইতায় গিয়া বুঝা যায়, বর্তমানে 20 ইংরেজি চলে না নি বা? তে আপনারার মাদ্রাসা অইছে 16 ইংরেজিত। 2016 ইংরেজিত ইনো মাদ্রাসা অইতো, মাদ্রাসা বনতো। অউ অখনিন যারার মাথাত আইছে, অন্তরো আইছে, ইনতাইন নিজে আনছইন নি না আল্লায় ঢুকাইয়া দিছে? আল্লায় ঢুকাইয়া দিছে। 2016 সালরে নিজ গ্রামবাসী, আমার রহমতর নজর তুমাতান দিকে অইছে। যেমন দেখউক্কা, কোরআন শরীফ নাজিল অইলো মক্কা শরীফ, হেরা পাড়ো। নবী জন্ম লইলা কুন জাগাত? মক্কা শরীফ। নবী অওয়ার বাদেও 13 বছর রইলা মক্কা শরীফ, কিন্তু মক্কার মানষে তানরে গছিছে না। কথা ঠিক নায় নি? আর মদিনার মানষে ই 13 বছরে তারা তানরে অবজারভার করিয়া, তানরে যাচাই বাছাই করিয়া, আগর কিতাব অকলর লগে মিলাইয়া তারা দেখছইন, এইন সত্য নবী। এন লগ লইলে দুনিয়ার জিন্দেগিও সার্থক অইবো, আখেরাতর জিন্দেগিও সার্থক অইবো। অউ মদিনার মানষে, মক্কার মানষে রসুলরে সাতাইরা, গছরা না, আর মদিনার মানষে আইয়া কানাকানি কররা, আমরার অনো আইউক্কা। সুবহানাল্লাহ বলো। অথচ ই সময় মদিনা মদিনা নায়, হি সময় মদিনার নাম আছিল ইয়াসরিব। কিতা আছিল নাম? ইয়াসরিব। ইতা কিলা বুঝাইতাম আপনারারে? হরিপুরর অবায় এক এলাকার নাম আছে না নি, চিকনাগুল? ইখান ফাড়িয়া জাগা, টিল্লা জাগা। আমরা হুরু থাকতে হুনতাম যে চিকনাগুল বাইরা মানুষ গিয়া রইলে কালা জ্বর অইতো। আগে এক তাপর নাম আছিল কিতা? কালা জ্বর। কালা জ্বর অইয়া পেট বড় অইযিতো, অনেক মানুষ বাঁচতা না। রসুল মদিনা শরীফ যাইবার আগে যে ইয়াসরিব আছিল, ইয়াসরিবর আবহাওয়া অলা আছিল। বাইরা এলাকার কুনু মানুষ গিয়া কয়েকদিন রওয়ার বাদে পেট ফুলা রোগ অইযিতো, জ্বর অইতো, মারাও যাইতো। জাগাখান বালা আছিল না বাদ আছিল? বাদ আছিল। ভৌগোলিক দৃষ্টিতে যেন বাদ জাগা আছিল। কিন্তু অউ বাদ জাগার বসতকারী যারা, ইতা মানুষ আছলা কিতা বালা। পয়লা বছর রসুলুল্লাহর গেছে আইছইন সাতজন মদিনার, আইয়া কলে কলে কানাকানি করছইন, "আমরা দেখিয়ার আপনারে মক্কার মানষে মাররা, আপনার উপরে যারা ইমান আনরা, তারারেও মাররা, সাতাইরা। কলে কলে আপনে আইউক্কা আমরার মদিনাত, আমরা আপনার খেদমত করমু।" সুবহানাল্লাহ। আইউক্কা। রসুলে কুনু কাম করতে তান ইচ্ছা মতো করতা না, আল্লাহর অর্ডার পাইয়া করতা? তাইন কইলা, "আচ্ছা, আমি দেখি অর্ডার অয়নি।" 2 নম্বর বছর হজো আইছইন মদিনার 12 জন মানুষ। পয়লা আইলা কয়জন? সাতজন। বাড়িলা আরো সাত পাঁচ 12, পাঁচজন। 12 জনে আইয়া কইলা, "ইয়া রাসূলুল্লাহ, আমরা ইয়াসরিবর বাসিন্দা, কিন্তু আপনে যে সময় থাকি নবুয়তি দাবি করছইন, আপনার দাবির হাজার হাজার বছর আগ থাকিয়া আগর জমানার আলিম অকলে আপনার আগমনর সুসংবাদ দিছইন। অখান থাকি আমরা বুঝতাম পারিয়ার যে আপনে সত্য নবী, মক্কার মানুষ ইগুইন্তে আপনারে হিংসাইরা, দেখতা পাররা না। দয়া করি আপনে আমরার মদিনাত তশরিফ আনউক্কা, আপনার যা লাগে সব আমরা দিমু।" বড় করি সুবহানাল্লাহ। আও বছর রসুলে টে দিয়া থইলা, "আচ্ছা, আমি দেখি।" সুবহানাল্লাহ বড়। ই 12 জনে মদিনাত তবলিগ করি করিয়া বাড়াইলিছইন আরো 48 জন, 58 জন। আর হি 12 জনো কতজন অইলা? 70। 70 নায়? 3 নম্বর বছর আইলা কতজন? সুবহানাল্লাহ কউক্কা। না আইয়াও হিনো বাড়ের। কারণ হিবায় কে চাইরা? কও না। আল্লায় চাইরা। হিনো রসুল না, এর বাদেও হিনো সংখ্যা বাড়ের। আইলা 70 জন। আইয়া রসুলর লগে কানাকানি করলা। রসুলুল্লায় কইলা, "ঠিক আছে, আমারও উপরর নির্দেশ অইছে, যাইমু আমি। তবে তুমিতাইন প্রতিজ্ঞাবদ্ধ অইতে অইবো, ওয়াদাবদ্ধ অইতে অইবো আমার লগে। হেষে নিয়া যুদি আমারে ফালাই দেও, তে তো বিপদগ্রস্ত করবায়।" অউ এক গাছর তলে তান তান 70 জনরে লইয়া রসুলুল্লায় শপথ নিলা আতর উপরে আত দিয়া, তাহতাশ শাজারাতি, গাছর তলে। কতজন? আও দিক থাকিয়া মক্কার সাহাবায়ে কেরামও আরো গেছইন রসুলর সাথে। একজনর উপরে আরোকজনর আত, একজনর আতো আরোকজনর আত। থইয়া রসুলুল্লাহর আতর উপরে অলা উচা ডেরি অইছে। শপথ নিছইন, আপনার রওয়া থাকা খানি, শত্রুর আক্রমণরে ফিরানি, যা লাগে, ইয়া রাসূলুল্লাহ, আমরা আছি। অউ রসুলে মকবুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আনন্দিত অইয়া তারারে কইলা, "আমি আমার সুবিধা মতো যাইমু।" সুবহানাল্লাহ। যে সময় যাইতা, সুখে গেছলা নি না দুঃখে গেছলা? হ্যাঁ? তারা বইয়া মিটিং কররা, কাফির অকলর হকল লিডার অকলে, যে মোহাম্মদ কিলা সমালা যায়। নাউজুবিল্লাহ পড়ি আমরা। সমালতা লাগছইন তারা। আর রসুলে চিন্তা কররা, আল্লায় শান্তি দিলা রসুলরে, "আলাম ইয়াজিদকা ইয়াতিমান।" তুমি অতার উপরে ডরাইরায় আর চিন্তা কররায়, তুমি তো একবারে অসহায় আছলায়। সুবহানাল্লাহ। রসুল প্রথম জিন্দেগিত অসহায় আছলা না? তুমি একবারে অসহায় আছলায়। এতিম আছলায়, ফাআওয়া, আমি রব্বুল আলামিনে তুমারে আরামর আশ্রয় লওয়াইয়া দিছি। কারে দিয়া? দাদারে দিয়া। আব্দুল মুত্তালিব আছলা নি পয়লা? দাদার গেছে রসুলুল্লাহ অত প্রিয় আছলা যে বেটার 10 ফুয়া এক বায়, আর আব্দুল্লাহর ফুয়া এক বায়। আল্লায় কইন, দিলাম তো, হেনরে বাছিয়া দিলাম, অউ তো তুমারে খেজমত করলা। তুমি চিন্তা করো কেনে, তুমি যেনো যাইবায়, আমি সুখর শান্তির ব্যবস্থা করি দিমু, ইসলামর ব্যবস্থা করি দিমু, চিন্তা করিও না। ওয়াজাদাকা দাল্লান ফাহাদা। তুমি বকলম আছলায়, আমরার রসুল বকলম নায় নি বা? বকলম তো বুধবাইয়ার হকলে, লেখাপড়া নাই। ইসলাম কিতা, কোরআন কিতা, আল্লাহ কিতা, কুনতা বুঝছো না তুমি। এখন তুমারে যে বুঝ আমি দিছি, তুমার আগর, তুমি বাদে যত লক্ষ নবী আছলা, সারা নবীয়ে মিলিয়া যতখান ইলিম দিছি আমারে চিনবার, এর চেয়ে বেশি তুমারে দিছি। আমি তো তুমার বায় চাইয়ার। অউ রসুলে শান্তি পাইয়া, ইবায় তারা মিটিং কররা, তানরে রাইত জবো করতা। কাফির অকল বইয়া তারা সিদ্ধান্ত নিছইন যে আমরা যত গুরু আছি, এক এক গাঁওত কয়েক গুরু বসবাস করইন নি, হকল গুরুয়ে মিলিয়া মাজর আঙ্গুইল 100 জন মানুষ দিবায় মুহাম্মদরে কাতল করবার লাগি। বড় করি নাউজুবিল্লাহ, বড় করি। একজন মারবার লাগি কতজন রেডি অইরা? এও কানি আঙ্গুইল না মাজর আঙ্গুইল? অউ তো বুঝা যার নানি কুনটা করবায়। এবলা তাইন তাইন মিটিংও সিদ্ধান্ত নিছইন যে আইজ রাইত মুহাম্মদর ঘর ঘেরাও অইবো। যেবলা বারইবা, টুকরা টুকরা করিয়া মাংস যার যির কলইত ভরিয়া বাড়িত লইয়া যাইবা। অউ পর্যন্ত রেডি। খুব আনন্দ অইয়া তাইন তাইন বইছইন যে রাইত ঘর ঘেরাও দিবো। হাইঞ্জা অইবার আগে আগে আল্লায় তান দুস্তরে জানাই দিলাইছইন। হিতায় কিতা মাতছইন না মাতছইন সবটা জানাই দিলাইছইন। আমার কানাইঘাটর মানুষ বা আপনারা জকিগঞ্জর মানুষ অইলে তো আর কুনতা না অইলে কইলা মানে আমার গাঁও গেরামরও কেউ নাই নি। রসুলুল্লায় অতখান হুনার বাদেও তাইন তান বই রইছে। তান বুঝ আছে যে আমি লড়িলে কে লড়িবা? কও না, আমি লড়িলে আল্লায় লড়িবা। মগরিবর আগে আগে আলী রাদিয়াল্লাহু তাআলা আনহুরে ডাক দি রসুলুল্লায় কইলা, "আইজ তুমি আমার ঘরো রইতায়।" সুবহানাল্লাহ। হেইন মগরিবর বাদে আইয়া হামাইছইন। এশার বাদে যে দেখলা, খালি গান্ডা গান্ডা কাফির অকলে আইয়া ঘর ঘেরাও দিরা। কইলা, "ইয়া রাসূলুল্লাহ, ই কিতা ইস্কু? ইতায় মনো কয় আপনারে বেরিল্লা না কিতা?" রাসূলুল্লায় খবর পাইছইন না নি আগে? কইলা, "রে ভাই, চিন্তা করিস না, তারা এবলা আইরা। আর আমারে যে আল্লায় কুরআন দি নবী বানাইছইন, ই আল্লায় আমার ঘরর ফারাদারির দায়িত্ব বউত আগে গছি গেছইন। এবলা তারা আইয়া কিতা করতা? এখন আল্লায় যুদি ফারাদারি করইন, ইতায় আমার উপরে আত তুলার ক্ষমতা আছে নি? কুনু চিন্তা করিও না, তুমি বও।" কিছু রাইত অওয়ার বাদে হযরত আলীরে ডাক দি কইলা, "মক্কার মানষর কিছু আয়ানামত আমার গেছে আছে। আমরার ই যুগো তো অনেক জাগা আছে, আনামত দিলে আল্লায় বাঁচাইলো। যে ই কয় মাস চলবার এক ব্যবস্থা অইবো। আর সব গাইট বান্ধি লইয়া গেলায়গি, আর বিচারর তারিখ দিতে দিতে আর খাওয়াইতে খাওয়াইতে বাদি বিবাদি একারে বেট বেটা। এসে কইলে আমরার কুন্তার কাম নাইবো, আমরা আমরার বটগাছর তলে বাদি বিবাদি বইয়া আবুশ অইগেছি রে বাবা, তুমরার জ্বালা আর না।" রাসূলুল্লায় কইলা, "রে আলী, আমি যুদি তারার ইতা লইয়া যাই, কিয়ামত পর্যন্ত আমার উম্মতর উপরে দাগ রইবো যে আমি তারার ডাকাতি করিয়া গেছি। ইতা না। ও তুমি আমার অখানতা সমঝো, কাইল বিয়ানে তারারে সমঝাইয়া বাড়িত যাইও। আর অউ আমার চকি, অউ নেও আমার চাদ্দর, আমার চাদ্দর উড়িয়া আমার চকিত হুতিও। আমি যাইয়ার গি। অউ যে বারইছলা যাইয়ার গি কইয়া গেলা না নি? আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহুরে লইয়া গেলা, গিয়া রইলা সৌর পাহাড়র গাড়ার ভিতরে 3 দিন, গাতর ভিতরে। তাইন কুনু দুষ করছিলা নি? তে ই সাজা কেনে বা? সাজা নায়। লন্ডন যাইতে অইলে, আমেরিকাত যাইতে অইলে 20-30 লাখ টেকা খরচ করা লাগে, লাগে না নি? কেনে খরচ করো? বলে, 20 লাখ খরচ করি গেলে 20 কোটি রুজি করবো। কষ্ট করো। অউ যে 3 দিন গাড়াত থাকিয়া মদিনা শরীফ মুখা রওয়ানা দিছলা, হিনো খবর পৌঁছাই দিছইন যে রসুল আইরা। সুবহানাল্লাহ। তারা উচা টিল্লার উপরে উঠিয়া খালি মক্কা বায় চাইরা, নবী আইরা নি, নবী আইরা নি। তারার বায় কে চাইরা? মাতইন না? আল্লায় না নি? তারার বায় কে চাইরা? আল্লায়। আর তারা চাইরা মক্কা বায়, নবী আইরা নি। সুবহানাল্লাহ। নবীর অপেক্ষায় যারা, কোরআনর অপেক্ষায় যারা, তারার অপেক্ষায় কে? বড় করি কওবা। তারার অপেক্ষায় আল্লাহ। রাসূলুল্লাহ গিয়া হামাইলা মদিনা শরীফ। এখন তারা হকলর খেয়াল অইলো, আমার বাড়ি রসুল রইতা। সুবহানাল্লাহ কউক্কা। রসুল আমার বাড়িত রইবা, প্রত্যেকর খেয়াল। ই খেয়াল যে সময় তারার অন্তরো আইছে, ইখান আল্লায় বুঝিলাইছইন নি? আল্লায় বুঝিয়া রসুলরে কইয়া দিছইন, দেখিও, তারার ডাকে তুমি কেউরর বাড়িত যাইও না। তুমি যে উটনির উপরে উঠিয়া যাইরায়, অউ তাইরে কইয়া দিছি কার বাড়ি লইয়া যাইতো। তারারে কইও, আমি কেউররে বেজার করতাম নায়, কেউরর কথায় যাইতামও নায়, রইতামও নায়। আমার উটনিরে আল্লায় অর্ডার দিয়া দিছইন, অকটা যার বাড়ি গিয়া বটি যাইবো, অউ অনো আমার বাসা অইবো। আবু আইয়ুব আনসারী রাদিয়াল্লাহু তাআলা আনহু কয়েক হাজার বছর আগে তান বংশধরর মানষে জাগা খরিদ তো করি থইয়া গেছলা, যে আখেরি জমানার নবী আইলে অউ জাগাখান তানে দিলে। কয়েক হাজার বছর আগে। আর অউ খবর একজন বাদে আরকজন অইয়া অইয়া হযরত আবু আইয়ুব আনসারী পর্যন্ত আইয়া পৌঁছিছে। তান গেছে চিঠিও আছে, তুব্বায়ে হিমিয়রি বাদশার কয়েক হাজার বছর আগর চিঠি। একজন মরছইন, মরবার আগে আরকজনরে সমঝাইছইন, আরকজন মরবার আগে আরকজনরে সমঝাইছইন, অতা করি করি। ঠিক দেখা যায়, আবু আইয়ুব আনসারী রাদিয়াল্লাহু তাআলা আনহুর বাড়ির উঠানো আইয়া রসুলর উটনি বটি গেছেগি। হকলে কইলা, "ইনো মাতার কুন্তা নাই, অর্ডার কার?" কউক্কা, বড় করি কউক্কা। আল্লার অর্ডারে উটনি বটিছে। অউ আমরার ইনো কুন্তা নাই, আমরা হকল খুশ। অউ যেনো উটনি বটিলো, অনো মসজিদে নববী অইলো। বর্তমানে মসজিদে নববী অইলো। হযরত আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহার ঘর অনো অইলো। রসুলর কবর মোবারক অনো অইলো। অউ যে মদিনার মানষরে আল্লায় কোরআনওয়ালা নবীর কান্দা লওয়াইয়া দিছলা, দেওয়ায়, আর তারা ই নবীরে কদর করায়, আপনারার জবান দি কউক্কা, তারার দুনিয়া আখেরাতে লাভ অইছে না লস অইছে? লাভ অইছে। পয়লা লাভ অইছে। রসুলুল্লাহ মদিনাত হামাইয়াউ দোয়া করছইন, "ও আল্লাহ, ইনোর আবহাওয়া বালা নায়, পেট মুট্টা অইযায়, বেমার অইযায়, মানুষ মরি যাইন। আল্লাহ, তুমি ই দেশর আবহাওয়ারে সুষ্ঠু করি দেও।" কিজাত সুষ্ঠু অইছে? রাসূলুল্লায় ফরমাইলা, "আল মাদিনাতু কাল কিরে ইয়ানফিজ জুনুব।" আল্লায় আমার মদিনারে কামারর চুলা লাখান বানাইছইন। সুবহানাল্লাহ। কামারর চুলা দেখছইন না নি? ছাগলি বাজার। ইখানে কিতা করে? দা, কুড়াল, কুদালর ময়লারে সাফ করি দেয়, ভালা করি জ্বালাইয়া দিলো, আর হিগা দিয়োগে ফালাইলা ধুতি ফিন্দিয়া বান্ডিশ, আর সেফট অইয়া হকলতা সাফ। অলা নায়? রাসূলুল্লায় ফরমাইলা, আমার মদিনারে আল্লায় অলা বানাইছইন যে আমার ইমানদার উম্মত মদিনা শরীফ আইয়া হারলে ইগুরে জ্বালাইয়া যা গুনার জঙ্গার আছে সব ছাড়াইয়া আল্লায় সাফ করি দিলে। যারা হজ করছইন কইতা পারবা, প্রায় হাজি অকলউ মদিনা শরীফ গিয়া হারলে আর কুন্তা না অইলেও সর্দি অয়, কেউরর তাপ তো তাও অয়। অউ বুঝিলিতা যে আল্লায় কবুল করিলিছে, সাফ অইযার হকলতা। অউ পয়লা অইলো আবহাওয়ার মাঝে আল্লায় বরকত দিছইন। জি, 2 নম্বর অইলো গুনাগারর গুনা সাফ করবার এক জাগা অইলো না নি? আর 3 নম্বর অইলো অউ কোরআনওয়ালা নবী যে কবরর ভিতরে হুতি রইছইন, আহলুস সুন্নাত ওয়াল জামাতর তামাম উলামায়ে কেরাম একমত যে রসুলর বদন মোবারকর লগে কবর শরীফর যা মাটি লাগছে, ই মাটির মর্যাদা আল্লার আরশ থাকিয়াও আল্লার গেছে বেশি দামি। রসুলে ফরমাইলা, "আমি মদিনা ভালা পাই, আমি আল্লার গেছে আশা করছি আমার মউত মদিনা শরীফ অইতো, আমি আল্লার গেছে আশা করছি আমার কবর মদিনা শরীফ অইতো।" উমর ইবনুল খাত্তাব রাদিয়াল্লাহু তাআলা আনহু মরুভূমির মাটিত চাদ্দর বিছাইয়া হুতিছইন, হুতি হুতি আল্লার গেছে দোয়া কররা, "আয় আল্লাহ, আল্লাহুম্মা রযুকনি মাউতান ফি বালাদে নবিয়্যিক।" ও আল্লাহ, আমার মউতখান তুমি মদিনা শরীফ করিও। সুবহানাল্লাহ। আর শহীদি মউত আমারে দিও, আর আমার কবরর জাগাখানও আল্লাহ মদিনাত বানাইও। সুবহানাল্লাহ। খালি উমর নায়, আমরা যে মুসলমান অকলে ভাত খাইতাম পারিয়ার না, রীতিমতে পাঁচ ওয়াক্ত যদি নমাজও পড়ে না, তার মনো ই টানখান আছে যে একবার তার সোনার মদিনা দেখতো। মাতইন না কেনে বা? সোনার মদিনা দেখতো যাইতো। মক্কা লাগি অতটা মানষর টানে না, টানে কিয় লাগি? সারা দুনিয়ার কইলজার ভিতরে আল্লায় মদিনা হারাইয়া রাখি দিছে। কারণ ই মদিনার দিকে নজর কে করছিল? বড় করি কউক্কা। মদিনাবাসীর প্রতি রহমতর নজর আল্লায় করছে, আর কোরআনওয়ালা নবীরে হনো নিয়া জাগা দিছে। নিজ গাঁওয়ালার বায় অলা আল্লায় চাইছে, আর চাওয়ার বাদে এক গুরুর মাথাত অনো কোরআনর এক জংশন বানাইবার, এক মরকজ বানাইবার কথা ঢালিয়া দিলাইছে। মাতইন না কেনে? যেখানে বুলে নবীরে মদিনাওয়ালায় খেদমত করছইন, আমরা নবী পাইতাম নায়, নাইবে নবী পাইমু। মাতইন না কেনে বা? আলিম অকল নাইবে নবী নায় নি? ইনো যেতা হুরুতায় পড়িরা, ইকুন ভবিষ্যতে আলিম অইবা না নি? হেও তো নাইবে নবী অইবো। মদিনাওয়ালায় নবীর খেদমত করায় তারার মর্যাদা বাড়িছে। আর আল্লার রহমতর নজর নিজ গাঁওয়ালার বায় অইছে যে তুমরাও নাইবে নবীর খেদমত করো, দুনিয়া আখেরাতে তুমরারও মর্যাদা বাড়ি যাইবো। আইজ অউ মাদ্রাসা অই যাওয়ার কারণে হয়তো 4 বছর থাকি অনো জলসা চলের। মাতইন না কেনে? এখন মাদ্রাসা যেবলা অইছে, কিয়ামত পর্যন্ত ইনো জলসা চলবো, ই আশা করা যায় নি না যায় না? আর ই জলসাত আমরা মরি যাওয়ার বাদে তারা দোয়া করবা করি আশা করা যায় নি? অউ দেখউক্কা, আমরার দোয়ার এক জাগা অইছে। মদিনারে আল্লায় সোনার মদিনা বানাইলিছইন নবীর দোয়ার বরকতে। যে আল্লায় ইয়াসরিবরে মদিনা বানাইতা পারইন, ই আল্লায় নিজ গাঁও মাদ্রাসার খেদমত করনেওয়ালা অকলরে ই আল্লাহ তাআলায় নবীর সাহাবায়ে কেরামর লগে হাশর করতা পারবা না নি? মাতইন না কেনে? এরলাগি মদিনাওয়ালায় যেলা দিল খুলিয়া রসুলর খেদমত করছইন, আপনাইন্তরও কর্তব্য অইগেছে। এখন প্রাথমিকভাবে মাদ্রাসা শুরু অইছে, যার যে পরিমাণে তৌফিক আছে, অউ পরিমাণে তৌফিক দিয়া অখানরে জিন্দা করতা। মাতইন না কেনে? যুদি জিন্দা করিয়া যাইতা পারইন, তে কিয়ামত পর্যন্ত এই মাদ্রাসার উছিলায় আপনেও মানষর অন্তরো জিন্দা থাকবা। কিয়ামত পর্যন্ত যত মানুষ আইবা, এরা হকলে দোয়া করবা, "আল্লাহ, ই মাদ্রাসার আরম্ভ থাকি যারা খেদমত করি করি গেছইন, ইতা হুনইন না নি, আপনারা দোয়া করইন না নি, আমরার লাগিও করবা।" এর কারণে আমি আপনারার খেদমতো দরখাস্ত করিয়ার, কি জানি সময় কিতা অইছে, মোহতমিম সাব? আছে, সময় আছে। মাদ্রাসা নতুন, আমরা যারে আল্লায় যে পরিমাণ তৌফিক দিছে, মাদ্রাসাত সাহায্য করা, ইগু মদিনাওয়ালা কাম। সুবহানাল্লাহ। মদিনাওয়ালা কাম। আমারে কইছইন, ও মৌলানার নাম কিতা তান? আপনার? জামিল আহমদ। ওই মৌলানা জামিল আহমদ। ওনা ইয়া আল্লাহ তাইন হুনাইছইন।